채환의 귀천 명상 조용히 눈을 감습니다 조용히 눈을 감습니다 편안한 곳에 앉아 편안한 곳에 누워 지금 나오는 물소리와 새소리에 집중합니다 조용히 들어마시고 깊게 내쉬고 조용히 들어마시고 조용히 내쉬고 내 온몸은 편안해집니다 머리는 텅 비어지고 이제 자연의 소리와 제가 아는 명상의 소리에 마음을 편하게 내려놓고 귀를 기울입니다 지금부터 내 인생 마지막 날에 명상을 시작하겠습니다 우리는 모두 언젠간 반드시 죽습니다 앞으로 피어나는 벚꽃을 몇 번이나 더 볼 수 있을까 생각해 보면 우리의 인생은 참 짧기도 하고 참 길기도 한 여행이자 소풍입니다 나는 얼마나 살아있는 동안 과연 누구를 위해 살아왔는가 내가 만일 내일 이 순간 이 삶을 마감하게 된다면 나는 지금 무슨 생각을 하고 있을까 삶은 태어나는 건 순서가 있어도 떠나는 건 순서가 없습니다 인생은 3초 앞도 모르는 게 우리의 삶이죠 나는 지금 어떻게 살았습니까 나는 진정 행복했습니까 누구나 다 다니는 학교를 다니며 누구나 다 다니는 직장을 구하고 때론 시험지에 나의 주관보다는 선생님이 원하고 교수님이 원하던 생각을 써내기도 하고 부모님이 어떤 걸 좋아할까 부모님이 좋아하는 학과와 부모님이 좋아하는 일들을 하신 적은 없습니까 내 삶의 중요한 선택 항상 그 순간에는 세상이 정해놓은 모범 답안을 고르기도 했습니다 항상 그 안에는 내 자신이 없었습니다 스스로의 한계에 갇히고 부딪히며 스스로의 한계에 갇히고 부딪히며 절대 포기하고 싶지 않았던 일들도 가끔 포기하기도 했습니다 사랑도 해봤고 이별도 해봤고 사랑하는 사람이 곁에 있어서 감사도 해봤고 이별한 후 눈물도 흘려봤을 것입니다 지금 내 인생의 점수는 과연 몇 점입니까 내일 우리의 생이 만일 끝난다면 나는 지금 내 인생에 몇 점의 점수를 줄 수 있을까요 지금 내가 하는 고민거리가 지금 내가 하는 고민거리가 내 생의 마지막 날에도 그렇게 심각하고 중요한 일이었을까요 지금 동안 내 삶에 나는 없었습니다 타인에게 보여진 나 내가 어떻게 보여질까 항상 고민하고 내 삶이 아닌 사회에 보여지는 인간의 내 모습의 틀을 갖추고 그렇게 살아왔는지도 모릅니다 나는 내 삶을 내가 스스로 결정해야 합니다 그 결정한 만큼 책임도 져야 합니다 책임질 수 있는 우리의 삶이라면 내가 결정을 할 수 있어야 합니다 나의 꿈은 무엇이었나요 내가 진정 꿈꾸고 행복하게 인생을 살아가야 하는 구체적인 나의 미래는 무엇이었습니까 내 주위에 많은 사람들이 나를 어떤 사람으로 기억하고 있을까요 나의 묘비에는 나의 묘비에는 어떤 글을 새길 수 있을까요 내가 떠난 후 얼마나 많은 사람들이 슬퍼할 것이며 내가 떠난 후 나의 방명록에는 어떤 내용이 실릴까요 나의 친한 친구의 얼굴이 떠오릅니까 내가 사랑했던 사람들의 얼굴이 떠오릅니까 언제 꼭 할 것이다 나의 버킷리스트는 다 실천은 하셨는지요 언젠간 꼭 할 거야 그 언젠가는 지금 실현된 상황입니까 그 언젠가는 언제였나요 내가 죽기 전에 꼭 하고 싶었던 일 그 일들은 모두 실천되었습니까 나의 인생은 나의 것입니다 나의 인생은 나의 삶입니다 나의 선택은 내가 압니다 외부의 환경 속에 어떤 여러 가지 상황들이 나 인생에 주입되더라도 나는 절대 그 주체성을 잊지 않아야 합니다 내가 살아있는 동안 내가 살아있는 동안 얼마나 많은 사람들이 행복해 합니까 내가 아니면 안 되는 일이 있었습니까 우리가 떠난 후 나는 누구의 기억 속에 남아 있을까요 삶의 뜻을 품어 보면 하루하루가 진심으로 소중하고 귀합니다 안정적인 직장 돈을 많이 벌 수 있는 회사 이런 사회가 보여주는 모범 답안 이것들이 삶의 목표로 지금 살아가고 계신가요 진정으로 내가 지금 원하는 게 무엇인지 영원히 알지 못하고 이렇게 살아가고 계신가요 진정한 참나를 찾는 것이 나의 인생을 치료해줍니다 내 삶의 주체 내 삶의 주인공으로 살아가기 위해 가장 중요한 일 그것은 무엇일까요 우리는 항상 외부의 환경 속에 타인 속에 내 삶을 가두고 있습니다 눈과 입과 코와 귀 내 몸의 모든 신체의 작용들을 내 몸으로 향하면 나를 느낄 수 있습니다 내가 가장 편안할 땐 언제입니까 진심으로 내가 행복할 때는 언제인가요 만약 내가 시안부 선고를 받았다면 지금 나는 무엇을 해야 할까요 고창한 질문이 아니더라도 인생의 사명이나 삶의 목표가 아니더라도 당장 내일 내 생의 마지막 날이라 생각하면 지금 이 순간이 얼마나 짧고 얼마나 소중한지 숨쉬고 있는 이 순간이 얼마나 행복하고 감사한지 우리는 바로 알아차릴 수 있습니다 지금 내가 지금 내가 보내고 있는 사소한 일상 속에서 매일매일 매일매일 반복되는 매일매일 추워지는 24시간의 선물 속에서 그저 흘려보내는 물처럼 그렇게 계속 살아가시겠습니까 나는 나를 관찰해야 합니다 나만이 나를 관찰할 수 있습니다 혹시 지금 나를 미워하고 있지 않습니까 이런 내 모습이 밉진 않으신지요 항상 지난 날을 회상하며 과거에 머물러 계십니까 난 그때 그랬는데 난 그때가 참 좋았지 아니면 미래의 당신의 모습에 항상 기대하고 있습니까 난 그렇게 될 거야 난 그때 그 시절이 되면 꼭 좋은 일이 생기고 과연 그럴까요 지금 현재 지금 행복해야 합니다 지금 우리는 살아있고 지금 바로 이 순간 우린 함께 하고 있으니까요 과거도 없습니다 미래도 없습니다 미래도 없습니다 모든 건 이 현재에서 이루어집니다 거창한 삶의 선택을 바라진 않습니다 그저 사소한 일상 속에서 내가 하루를 선택하는 1분 1초 1시간이 나의 선택에 따라서만 이루어져야 합니다 내가 행복해야 합니다 내가 행복해야 합니다 우연히 신문을 보다가 인터넷 기사를 보다가 나의 생각과 머리 나의 귀를 잠시 멈추게 한 그 내용은 무엇이었습니까 내가 진짜 하고 싶었던 일은 무엇이었습니까 내가 진짜 하고 싶었던 일은 무엇이었습니까 오늘이 내 생의 마지막 날이라도 다투었던 미워했던 그 사람과 화해하지 않겠습니까 그 사람을 품에 그 사람을 품에 안지 않으시렵니까 그 사람을 품에 안지 않으시렵니까 혼자 조용한 카페에 앉아서 나만의 온전한 시간으로 주말을 보내고 싶기도 했었습니다 치열하게 살아온 내 삶 속에 그 일을 성공시켜야 할 때도 암만 보고 달렸는지도 모릅니다 과연 난 그때 그 일을 성공했는데도 진정 내가 행복했을까 그렇게 세상에서 인정받을 때 내가 그렇게 행복했었는가 연봉이 올라 돈을 많이 벌고 많은 사람들이 인정해주는 그런 성공으로 갔을 때 난 진정 행복했었는가 그저 가족들과 함께 모여 행복한 저녁을 먹을 때 내 삶은 오히려 더 행복했을 수도 있습니다 바로 그것입니다 그렇게 하루하루 그 순간 매 순간마다 난 행복한 순간을 찾아야 합니다 찾을 수 있습니다 이젠 그 순간들을 조금씩 늘려갈 것입니다 이제는 내 삶의 행복을 또렷이 선명히 바라봐야 할 때입니다 그렇게 할 것입니다 인생을 산다는 거 삶을 살아간다는 거 이 생을 살아간다는 건 결코 거대하고 위대한 일들만 잊지 않습니다 오히려 작고 사소하고 그저 하루하루를 내가 선택하고 향하는 행복으로 가득 채울 때 우리 인생 전체가 행복해진다는 걸 꼭 우리 나라에 압니다 내 삶의 행복 내 삶의 행복 그것은 세상에 그 모범 다반 안에는 없습니다 그리고 더 이상 있을 필요도 없습니다 내 삶의 사소한 선택 그 순간 안에 이제 나의 진짜 모습을 찾을 것입니다 나는 그것을 알아차릴 것입니다 매 순간순간부터 매 순간순간마다 진정한 나의 참나와 나의 삶이 시작될 것입니다 오늘도 고단한 삶을 살고 계십니까 하루하루 산과 일 속에 내 인생을 그저 끌고 다니진 않습니까 내 삶의 주인공 그것이 바로 나인데 그 또한 잃고 매일 매인 직장생활 속에 내 삶은 도대체 어디로 가고 있습니까 인생의 방향은 어디입니까 인생의 자유는 어디에 있나요 나의 일상 속에 골칫거리들 그것들은 지금 내 옆에 있나요 그렇습니다 내가 행복하지 못한 이유는 지금 바로 나를 진심으로 위로하지 않고 사랑하지 않기 때문입니다 그저 끊임없이 숨을 허득이며 가쁨 숨을 몰아쉬면서도 지금 난 이 순간 아무것도 그만둘 수 없습니다 지금 내려놓으세요 지금 비우세요 지금 행복해지세요 지금 지금 숨 쉬고 지금 생각하고 지금 느끼고 지금 알아차리는 나를 온전히 느낄 때 살아있는 나라는 존재에 감사하고 행복하고 사랑할 수 있는 능력이 생깁니다 외부로 향한 모든 시각과 귀와 촉각들을 지금 내 모습이 온전한 희망임을 나는 매순간 호흡할 때마다 알아차리겠습니다 흠 흠 흠 흠 흠 흠 흠 흠 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것입니다 나는 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다 나는 지금도 고민거리가 없어질 것이며 앞으로도 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일 매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일 매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 곳이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 또렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아 쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것입니다 나는 살아있는 동안 항상 행복할 것입니다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 그 모습에 감사합니다 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 곳이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 흠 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 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 모습을 보이지 않습니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스 안에 존재하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 하나 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주인공이다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸 데 없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 피워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶은 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사랑 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 인생의 주인공이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 피워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사랑 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금, 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 피워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사랑 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유의 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 피워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람, 참 좋은 당신, 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 내 주인공이다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 그 모습에 감사합니다 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 것이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것이다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주인공이다 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다 내 삶 속에 항상 사랑하는 사람들이 곁에 있음에 감사합니다 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 그 모습에 감사합니다 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 곳이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것입니다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶은 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 훗날 내 인생은 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 스스로를 사랑합니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 과거에 머물러 있지 않을 것입니다 미래를 기대하지도 않을 것입니다 그저 난 지금 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 그 모습에 감사합니다 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다 내가 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 곳이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것이다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다 내 삶 속에 항상 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 미래를 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 내가 그 모습에 감사합니다 그 모습에 보이지 보이지 않습니다 그 습관은 내 것이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스 그런 스트레스 로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아 쉬며 살지 않을 것이며 가쁘게 숨을 몰아 쉬며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것입니다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 삶은 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 항상 사랑할 것입니다 나는 나를 항상 사랑할 것입니다 미래를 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 기대하지도 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 지금 내 삶에 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 그 모습에 감사합니다 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 곳이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 뚜렷하고 곧 그 방향을 흔들리지 흔들리지 그 순간 그 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 피워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것입니다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 미래를 기대하지도 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 그 삶에 고맙고 감사합니다 나는 매일매일 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 그 모습에 감사합니다 그 모습에 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 곳이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 또렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아시며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 내 인생의 주인공이다 나는 살아있는 동안 항상 행복할 것이다 나는 살아있는 동안 항상 행복할 것입니다 나는 내 스스로의 한계를 만들지 않을 것입니다 나는 내 스스로의 한계가 없음을 알아차립니다 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다 나는 항상 마음 편하게 내 인생을 살아갈 것입니다 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다 나는 스스로를 사랑합니다 나는 나를 미워하지 않습니다 나는 나를 항상 사랑할 것입니다 과거에 머물러 있지 않을 것입니다 미래를 기대하지도 않을 것입니다 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다 나는 현재에 집중하며 그렇게 행복하게 살아갑니다 그 삶에 고맙고 감사합니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다 그 모습에 감사합니다 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다 내 인생의 나쁜 습관은 이제 나와 멀어집니다 점점 더 멀어져 보이지 않습니다 그 습관은 내 곳이 아닙니다 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다 그런 스트레스로 집중하지 않겠습니다 그런 스트레스 안에 존재하지 않겠습니다 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다 세상을 떠나도 나의 묘비에는 참 좋은 사랑 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다 라고 나의 묘비에 기록될 것입니다 아멘 공부하사 시험 나는 내 인생의 주인공이다 흠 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 나는 내 인생의 주인공이다 흠 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그곳에 감사합니다. 내 인생은 항상 뚜렷하고 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주인공이다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 그 삶에 고맙고 고맙고 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워 질 것입니다. 내 인생에 자유롭게 유의 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향키를 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 훗날 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해 하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 안 할 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나의 삶에 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 또렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해 하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유의 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 또렷하고 곧게 그 방향을 흔들리지 놓치지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 사랑합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 놓치지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 피워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해 할 것입니다. 내 삶 속에 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해 하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유의 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향키를 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 또렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재 집중하며 그렇게 행복하게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 또렷하고 곧게 그 방향을 흔들리지 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 잊지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향키를 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 잊지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 또렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 사랑합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유의 흐르는 내 인생 그곳에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향키를 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사랑 참 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 스스로의 한계가 없음을 알아내야 할 것입니다. 내 삶 속에 항상 살아있는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶의 한계가 없음을 알아내야 할 것입니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그곳에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향길을 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주인공이다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 그 삶에 고맙고 감사합니다. 그 삶에 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유유히 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향키를 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 살아가는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 내 삶 속에 내 삶 속에 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 그 모습에 감사합니다. 나는 내 인생을 방해하는 나쁜 습관과 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 것이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향키를 놓치지 않겠습니다. 가쁘게 숨을 몰아쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것입니다. 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 사라져서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다. 나는 내 인생의 주인공이다. 나는 내 인생의 주인공이다. 나는 살아있는 동안 항상 행복할 것이다. 나는 살아있는 동안 항상 행복할 것입니다. 나는 내 스스로의 한계를 만들지 않을 것입니다. 나는 내 스스로의 한계가 없음을 알아차립니다. 내 주위에 항상 사랑하는 사람들이 곁에 있음을 감사해야 할 것입니다. 내 삶의 주인공이다. 내 삶 속에 항상 살아가는 사람들이 곁에 있음에 감사합니다. 나는 지금도 고민거리가 없어질 것이며 앞으로도 내 삶을 허비하는 쓸데없는 고민거리는 사라질 것입니다. 내가 꿈꾸는 삶은 언제나 구체적으로 실천될 것입니다. 내가 꿈꾸는 내 인생은 언제나 맑고 명확하게 실천될 것입니다. 훗날 내 인생은 많은 사람들이 좋은 기억으로 내 삶을 기억할 것입니다. 많은 사람들이 좋은 사람이라 기억되는 내 모습에 감사합니다. 나는 항상 마음 편하게 내 인생을 살아갈 것입니다. 나는 지금도 마음이 편안해지고 내 인생을 편안하게 살아갈 것입니다. 나는 스스로를 사랑합니다. 나는 나를 미워하지 않습니다. 나는 나를 항상 사랑할 것입니다. 과거에 머물러 있지 않을 것입니다. 미래를 기대하지도 않을 것입니다. 그저 난 지금 지금 내 삶에 만족하며 지금 내 삶에 행복을 느끼며 지금 내 주위에 있는 그 사람을 사랑하며 행복하게 살 것입니다. 나는 현재에 집중하며 그렇게 행복하게 살아갑니다. 그 삶에 고맙고 감사합니다. 나는 내가 진짜 하고 싶은 일을 꼭 할 것입니다. 내가 하고 싶은 일을 꼭 하며 살아갈 것입니다. 나는 매일매일 기쁘고 행복해하는 내 모습을 거울 속에서 발견할 것입니다. 나는 매일매일 행복하고 웃는 기쁜 얼굴을 하고 있는 내 모습을 거울 속에 발견할 것입니다. 나는 내 인생을 방해하는 나쁜 습관과 내가 이별할 것입니다. 내 인생의 나쁜 습관은 이제 나와 멀어집니다. 점점 더 멀어져 보이지 않습니다. 그 습관은 내 곳이 아닙니다. 나는 내 삶의 일상 속에서 스트레스를 받지 않을 것입니다. 그런 스트레스로 집중하지 않겠습니다. 그런 스트레스 안에 존재하지 않겠습니다. 스트레스가 올라올 때마다 알아차리며 나는 내 삶에서 자유로워질 것입니다. 내 인생에 자유롭게 유이 흐르는 내 인생 그것에 감사합니다. 내 인생은 항상 뚜렷하고 곧게 그 방향을 흔들리지 않겠습니다. 나의 인생은 언제나 희망의 방향키를 놓치지 않겠습니다. 가쁘게 숨을 몰아 쉬며 살지 않을 것이며 내 옆에 있는 사람을 사랑하며 내 지금 상황을 사랑하며 이 순간 이 순간 매 순간 매 순간 호흡이 들어오고 나가고 매일매일 숨을 쉬듯 그 순간 그 순간마다 나는 행복해질 것이며 나는 알아차리고 비워질 것이며 그 비움 속에 희망의 기운만이 가득 찰 것을 나는 확신합니다. 그리고 그 확신에 감사하며 소중한 하루하루를 살아갈 것입니다. 세상을 떠나도 나의 묘비에는 참 좋은 사람 참 좋은 당신 참 보고 싶은 님 함께 살아줘서 고마웠습니다. 라고 나의 묘비에 기록될 것입니다.